আদম আলাইহিস সালাতু ওয়াস সালাম থাকি লইয়া আখির নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত এই মিশন, এই মেহনত আল্লাহ রাব্বুল আলামিনে নবী অকলর মাধ্যমে করাইছইন। নবী অকলর আমার দৌর শেষ অই গেছে, কিয়ামত পর্যন্ত কোনো নবী দুনিয়াত আইতা না। এই মিশন দুনিয়াত বাকি থাকবো উলামায়ে কেরাম অকল, বুজুর্গানে দ্বীন অকলর মাধ্যমে এই মিশন দুনিয়াত বাকি থাকবো। যার মুকদ্দরো আল্লায় হেদায়েত রাখবা, তারে আল্লায় দ্বীনর উপরে চলবার আল্লায় তৌফিক দিবা। আর যার মুকদ্দরো আল্লায় হেদায়েত রাখতা না, তাইন দ্বীনর উপরে চলা তান দ্বারা সম্ভব অইতো না। আমরা দুনিয়ার জিন্দেগি আমরা পাইছি, এই জিন্দেগিরে আমরা গনিমত মনে করি। সময় চলমান, সময় যাইতে আছে, আর মউত আমরার কান্দা লইতে আছে। ইচ্ছায় অনিচ্ছায়, কামে বেকামে আমরার সময় যাইতে আছে, সময় কারোর লাগি অপেক্ষা করের না। সময় তার গতিতে চলমান। আর এক সময় তুমার সামনে আজরাইল মালিকুল মউত আইয়া হাজির অইযিবা, তুমার দুনিয়ার সফর শেষ অইযিবো, আখিরাতর সফর তুমার শুরু অইযিবো। এই দুনিয়ার জিন্দেগি দুনিয়ারে সাজাইবার লাগি নায়, আমরা দুনিয়ার জিন্দেগি পাইছি, আখিরাতর ব্যবস্থা নিবার লাগি আমরা দুনিয়ার জিন্দেগি আমরা পাইছি। আল্লাহ রাব্বুল আলামিনে আমরারে বানাইছইন, আমরার মাঝে ভালা কামরও যোগ্যতা আল্লাহ রাব্বুল আলামিনে দিছইন। আর আল্লাহর নাফরমানি করবারও যোগ্যতা আল্লাহ রাব্বুল আলামিনে আমরারে দিছইন। একজন মানুষে চাইলে ভালা কামও করতো পারবো, চায় যদি খারাপ কাম করতো তাও পারবো। দুইও ইস্তেদাদ, দুইও যোগ্যতা আল্লাহ রাব্বুল আলামিনে দিছইন। আর দুইওটার বিনিময় দিবার লাগি আল্লাহ রাব্বুল আলামিনে বেহেশত লাখান নিয়ামতও আল্লায় বানাইছইন, আর জাহান্নাম লাখান শাস্তিও আল্লাহ রাব্বুল আলামিনে বানাইছইন। যে আল্লাহর বান্দায় তার জিন্দেগির আমল দিয়া আল্লাহর রেজামন্দি হাসিল করিয়া আল্লাহরে রাজি করিয়া যাইতো পারবো, তার মেহমানদারি করবার লাগি আল্লাহ রাব্বুল আলামিনে বেহেশত লাখান নিয়ামত বানাইছইন। আর যেইন তান দুনিয়ার জিন্দেগির আমল দিয়া আল্লাহর রেজামন্দি হাসিল করতা পারতা না, আল্লাহরে রাজি করিয়া যাইতা না, এনরে শাস্তি দিবার লাগি আল্লাহ রাব্বুল আলামিনে জাহান্নাম লাখান শাস্তি আল্লায় তৈয়ার করি রাখছইন। আমরা এই সময়, এই সুযোগরে আমরা কামো লাগাইতাম। এখন যারা মুরব্বি অই গেছইন, এইনতাইন যদি সারা দুনিয়ার প্রযুক্তি ব্যবহার করইন, তাইলে আবার নওজোয়ান অওয়ার কুনু সুযোগ নাই। যেইনতাইন নওজোয়ান অই গেছইন, এইনতাইন যদি সারা দুনিয়ার প্রযুক্তি ব্যবহার করইন, আবার শিশু অওয়া তান দ্বারা সম্ভব নায়। যেইন যে বয়সো গেছইন গিয়া, পিছেদি আইবার কুনু সুযোগ নাই, সামনেদিউ যাইতে অইবো, সামনেদিউ যাইতে অইবো। এই কারণে আমরা যে জিন্দেগি আমরার পিছেদি গেছে, এই জিন্দেগির লাগি আমরা আল্লাহর দরবারো আফসোস করি, তওবা করি, মাফ চাই। আর সামনে যে জিন্দেগি আছে, এই জিন্দেগির লাগি আমরা প্রস্তুতি আমরা নেই, আমরা যাতে আমরার সামনের সময়টা বেকার, বেফায়দা, অবহেলায় না যায়। আল্লাহর ইয়াদ ছাড়া, আল্লাহর জিকির ছাড়া, আল্লাহর এতাআত ছাড়া, আল্লাহর অনুসরণ ছাড়া আমরা না যাই। এই মনোভাব, এই আগ্রহ, এই স্পিরিট মানষর মাঝে পয়দা অইবার লাগি এই সমস্ত দিনী মাহফিল অকলর ইন্তজাম, উলামায়ে কেরাম অকল, বুজুর্গানে দ্বীন অকলর সুহবত আর সান্নিধ্য, এর মাধ্যমে মানুষর ইমান তাজা অয়, ইমান সবল অয়। দ্বীন দুনিয়াত সুহবতর মাধ্যমে আইছে, আর কিয়ামত পর্যন্ত এই নিয়ামত সুহবতর মাধ্যমে থাকবো। দ্বীন দুনিয়াত সুহবতর মাধ্যমে অইছে, আর কিয়ামত পর্যন্ত ই নিয়ামত সুহবতর মাধ্যমে চলমান থাকবো। অধিকাংশ নওজোয়ান যুবক অকলে এখন দ্বীনরে মোবাইলর মাঝে তালাশ কররা, দ্বীনরে ইন্টারনেটো তালাশ কররা, দ্বীনরে ফেসবুকো তালাশ কররা, দ্বীনরে ইউটিউবো তালাশ কররা। দ্বীন তো ইউটিউবর মাধ্যমে আইছে না, ফেসবুকর মাধ্যমে আইছে না, দ্বীন সিনা বসিনা আইছে, দ্বীন সিনা বসিনা আইছে। আর এই নিয়ামত কিয়ামত পর্যন্ত সিনা বসিনা থাকবো। যেলা সাহাবায়ে কেরাম অকলে আল্লাহর রসুলর সান্নিধ্য গ্রহণ করতা করি তারা সাহাবী বনছইন। আল্লাহর রসুল যে সময় দুনিয়া ছাড়িয়া যাইন, ই সময় খালি সাহাবায়ে কেরাম অকল মুসলমান আছলা ইলা নায়, 8 লাখর মতো মানুষ মুসলমান আছলা। কিন্তু সব মানষে, সব মুসলমান অকলে আল্লাহর রসুলর সুহবত, আল্লাহর রসুলর সান্নিধ্য হাসিল করা সম্ভব অইছে না, যার কারণে সাহাবী বনতা পারছইন না। আল্লাহর রসুলর জমানাত বিভিন্ন সাহাবায়ে কেরাম অকলরে গভর্নর বানাইয়া বিভিন্ন এরিয়াত, বিভিন্ন জাগাত, বিভিন্ন শহরো পাঠাইছইন। সব মানুষ তো আইয়া আল্লাহর রসুলর সাথে মুলাকাত করছইন না, আল্লাহর রসুলর দিদার হাসিল করছইন না, যার কারণে হকল সাহাবী বনা সম্ভব অইছে না। তাইলে সুহবত অইলো এমন এক জিনিস, যে জমানাও আল্লাহর রসুলর পাইছইন, ইমানও আল্লাহর রসুলর জমানাত আনছইন, কিন্তু আল্লাহর রসুলরে সুহবত হাসিল না করার কারণে সাহাবী বনতা পারছইন না, সাহাবী বনতা পারছইন না। এইভাবে দ্বীনর মাঝে সুহবতর গুরুত্ব অসীম। এই দ্বীন দুনিয়াত বাইয়া বাইয়া আইছে না। আমরা মনে করিয়ার তো আমরার বাপ দাদা মুসলমান আছলা, 14 সিঁড়ি মুসলমান আছলা, আর অলা একজন বাদে একজন আমরা আইছি। আসলে এইভাবে নায়। এক সময় আমরা পূর্বপুরুষ তালাশ করাত গেলে দেখা যাইবো, কয়েকশো বছর আগে ই দেশো কুনু ইমানদারও আছলা না। কয়েকশো বছর আগে ই দেশো কুনু মুসলমানও আছলা না। শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি সিলটর জমিনো আইয়া ইমানর দাওয়াত দিছইন। তান কুরবানি আর তান ত্যাগর বিনিময়ে এই দেশর মানষে, এলাকার মানষে ইমান আনছইন, ইসলামর মতো নিয়ামত দৌলত হাসিল করছইন। তাইলে দ্বীন কুরবানির মাধ্যমেও আমরা পাইছি। আর দ্বীনর উপরে টিকিয়া থাকতে অইলেও কুরবানির মাধ্যমে টিকিয়া থাকতে অইবো। বুলে, আমার অলা ভালা লাগের মনে চার, আমি যেলা চলিয়ার অলা মনে চার, ইগুর নাম দ্বীন নায়, ইগুর নাম দ্বীন নায়। দ্বীনর উপরে চলা কঠিন, যার কারণে এর বিনিময়ে বেহেশত লাখান নিয়ামত। দ্বীনর উপরে চলা যদি অত সুজা অইতো, তাইলে এর বিনিময়ে বেহেশত লাখান নিয়ামত অইলো না, এর বিনিময়ে বেহেশত লাখান নিয়ামত অইলো না। দ্বীনর উপরে টিকিয়া থাকা কঠিন। আর আল্লার রসুলে কত বয়ান ফরমাইছইন, বুলে, আমার উম্মতর সামনে এক সময় আইবো, ইমানদার অওয়ার লাগি দুনিয়ার পরিবেশ অলা অইবো, দাখদাখা কয়লারে রাখা যেলা, আতো যেলা কঠিন অইবো, অলা দ্বীনর উপরে চলা অলা কঠিন অইবো। এই সময়, এই মুহূর্ত আমরার সামনে চলমান, এই সময়, এই মুহূর্ত আমরার সামনে চলমান। তুমার লেবাস, তুমার পোশাক, তুমার পাঞ্জাবি, তুমার দৈহিক যে অবয়ব আছে, ইটার নাম দ্বীন নায়। দ্বীনর সম্পর্ক অইলো দিলর লগে, দ্বীনর সম্পর্ক অইলো দিলর লগে, দিলর সম্পর্ক, দ্বীনর সম্পর্ক অইলো দিলর লগে। এই কারণে দিলর মাঝে যদি আল্লাহ এবং আল্লার রসুলর এশক আর মহব্বত না থাকে, আল্লার ডর, আল্লার ভয় না থাকে, তাইলে তুমার দ্বারা লেবাস লাগাইয়া, পাঞ্জাবি লাগাইয়া তুমি যে কুনু বুরা কাম তুমি করতায় পারবায়, তুমি যে কুনু বুরা কাম তুমি করতায় পারবায়। তুমি গাঞ্জার ব্যবসা করতায় পারবায়, তুমি ইয়াবার ব্যবসা করতায় পারবায়, আরও যত দুই নম্বরি আছে, ইটাও তুমি চাইলে করতায় পারবায়। তুমার দিলর মাঝে যদি আল্লার ডর, আল্লার ভয় না থাকে, তুমার দিলো যদি আল্লার ডর, আল্লার ভয় না থাকে, তাইলে তুমি যেতাও করতায় পারবায়, তুমার দ্বারা ইটা অসম্ভব নায়। মানষে কুনু কুনু সময় কিছু দাড়ি দুড়ি আলা কুনু চুর চুরটা ধরিলে কইন বুলে, "দেখো, দাড়ি রাখিয়াও এ চুরি করে।" কিতা কয়? "দাড়ি রাখিয়াও এ চুরি করে।" কইন না নি? তা দাড়ি রাখিলিলে যে একজনে চুরি করতো না, ইলা তো কুনু কথা নায়। দাড়ি রাখিলিলে একজনে চুরি করতো না, ইলা কুনু কথা নায়। তার দিলর মাঝে যদি আল্লার ডর, আল্লার ভয় না থাকে, আল্লার ডর, আল্লার ভয় না থাকে, দিনর ভয় না থাকে, তাইলে তো হে দাড়ি না যেতা রাখলেও হকলতা করতে পারবো। দাড়ি নাই, যেতা রাখলেও হে যেছা খান তার দ্বারা অসম্ভব নায়, তার দ্বারা হকলতাউ সম্ভব। এ কারণে আমরা এই সব